তোমারে কইলাম ওয়াকম্যান টেপটা লও। বাজাই। তুমি আমার কথা তো হুনলায় না। অইছে। সে এখনো আইরা না কেনে? আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। আইছো নি? আব্বা। বালা আছো নি? অয় বালা, আলহামদুলিল্লাহ। আব্বা, বালা আছো তুমি? অয় গো মাই, বালা। কিতারে ভাই, তুই বালা আছস? আমি বালা আছি। আফা, তুমি বালা নি? ও চাচা, তুমি বালা আছো নি? দূর আল্লার বেটা, খিচুড়ি বাগাইস না, ই তোর চাচা না। হে? তে তাইন আমার কিতা? আমি তোর বউর জামাই, গুলাম খানর। প্রত্যেক দিন আইয়া তারে পরিচয় দেওয়া লাগে, আমি তার কে। দাড়িআলা দেখিয়া কিতা মনে করে, তোর বাপ চাচার লগর নি? আমি বউর জামাই, ইয়াং কটাই মিয়া। আচ্ছা, বুঝছে না, এ ফুরু মানুষ, বাদ দিলাও। দুলাভাই। কিতা গো মাই, মাই নায়, বইন। দামান বেটার মনো কয় পেটো ভুক বেশি লাগি গেছে। ও দামান বেটা, আও ঘরো আও। জি না, পেটো ভুক লাগছে না, এরে হুনউক্কা। আওয়ার সময় সাধো বইয়া সাধ আহ্লাদে 150 টেকার খাইয়া আইছি দুইজনে। আচ্ছা, ও চাচা, আমার লাগি কিতা? দূর বেটা, গুলাম খানর, আমি তোর চাচা হই, গুলামর গুলাম কুনানর। ইয়া আল্লাহ বেটা, একটু বাটে মাতর বা, তুমি আর জিকাইবার জাগা পাইরায় না। আসসালামু আলাইকুম। আব্বা বালা আছইন নি? ওই বালা। আপনি বালা আছো? জি। ওয়ালাইকুম আসসালাম। তালই সাব দেখি বালা আছইন নি? তালই নায় বে, আমি তোর বায়রা। বায়রা? আপনে কার কিতা? পরিচয়টা দেউক্কা চাই। ওই পরিচয় দিলাম। অউ তান জামাই, অগুর দুলাভাই, অগুর বইনর জামাই, তানর দামান আর তুই। ও, এই অইলো আমার হালি আর তুমি আমার হালির জামাই। ও, অখন বুঝছি। ও, আপনে আছলা নি ফুয়েত? দূর বেটা, এবলা ফুয়েত নায়, কুয়েত। ও, আপনে কুয়েত আছলা? দূর বেটা, এত কইয়া ফেত করে রেখে নেই নো, এত কওয়া লাগে না, এটা দেশর নাম কুয়েত। আপনার ব্যবহার তো বড় লুজ, মানে খুব ঢিলা। আল্লাহ, অউ ব্যবহার দিয়া 40 জন মানুষ চালাইছি বেটা গুলাম। ও বা বড় দামান, ই অইলা আমার ফুরু দামান, একটু ব্যবহার ঠিক করি মাতো। দূর বেটা, মাতরাম, খাড়া, সময় দে। কি অইছে? হ্যাঁ। আপনার তো মাত কথা ঠিক নাই। ইয়ো, আপনে তো কুয়েত আছলা না পাবনাত আছলা, আমার অখন সন্দেহ লাগের। কুন পাবনা? জি অয়। পাবনা কুনু? পাবনা তোমার মনো, মুখ বন্ধ করো। এরে, তুমিও কিতা লাগাইলায়? তুমি মুখ বন্ধ করো চাই। অয়, অয়। চাচা, তোমার মুখখান বন্ধ করিলাও। এই বেটা, তোর বাপর ভাই নায়, আমি তোর ভাই, তোর বইনর জামাই, বুঝছত নি? দুলাভাই ডাকিস, তোর বাপর ভাইরে চাচা চাচা করস কেনে? বয়স কত রে, 25-র ভিতরে অইবো। কার? হে তো চাচা ডাকা ঠিকউ আছে। আমার হউরে তো ভুল করিয়া তোমার গেছে বিয়া দিলাইছইন। বয়স তো 60-র কম অইতো নায়, হকলতা পাকি গেছে। না, না, 60 অইতো না, তুমি ধরিয়া নিতায় পারো, 26। ও দুলাভাই, হ্যাঁ? মুখখানটা বন্ধ করইন। অতদিন বাদে আইছইন, কত গফ জমে ওই রইছে। গফ করি। ও। আয়, কর গফ কর। ইয়াল্লা, ইয়াল্লা। দেখিয়াউ খারাপ লাগে। ইনো খারাপ অর কিতা? আপনার তো শরম লজ্জা এক জরিও নাই। হায় রে, হায় রে, শরমর কিতা? নিজর বইন। ও, নিজর বইন, তার লাগি দুই লাখ। ক্যারেক্টার তোমার আপনার লস আছে। হায় রে, হায়, খরচটা লস নি গো, আমার খরচটা লস। ও দামান, তুমি মাতিও না, তুমি। ও বা বড় দামান, আও শরবত উরবত খাইবা, এনে ঘরখানো আও। ওই, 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 শরবত দেও, শরবত দেও। খালি আতে আইছইন কিবা? খালি নায়, ব্যাগ ভরা আছে, হ্যাঁ? আমার হালি, আমার আও, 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 আও। যা, আয়, তুই আমার লগে আয়। আও তে। করো দাও, করো দাও। আও কা আব্বা, আপনে খালি না দোকানে। করো দাও। আর মানুষ পাইছো না নি? আর মানুষ পাইছো না নি? টাকা দাও, দাও। তে তোমার কথা রাখতাম না। ঠিক কথা। ওরে, এই, অউ যে তুমরা হেউয়া দেখিয়া ফুয়াগুর গেছে ফুড়ি বিয়া দিলা। বলতে তোর বইন বিয়া দিলে, আমার ভাইর অইলে, আমার ভাইর আর জুকানি। পয়লা নম্বরে ব্যবহার দিয়া দে না, বুঝছো নি? তোমার ব্যবহারখান বড় ভালা গো। তুমি নিজে কি ব্যবহার করছো তার লগে? ও সোনা ভাই, বাপর বাড়ি আইয়া তুইও ফল্টি লইলি, যেটাই দি। ফল্টি নায়, উচিত মাতরাম। আর উচিত মাতলেও তো তোমার জ্বলে। এই আমার জ্বলে, এই বেন্দা কই তুমি? এরে দেখ, তুই আছলে আদাম, অউ আদামরে দিছি, অউ বন্দো মাছ মারতে, বাপর লগে জাল লইয়া যাইতে। তোরে নিয়া মানুষ বানাইয়া, কি হাড়ি পিন্দাইয়া, কি গয়না পিন্দাইয়া, বউ বানাইছি তোরে বুঝছি। খালি তুই ওই বাড়িত মানুষ অইছস, ইতা মানুষ অইতো পারছে না। আমার টেকা দি বাড়িঘর বানাইছে তোর বুড়ায়, বলতে তোর বাপে। ছি, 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 ছি। বাড়ি ভরা মানুষ, ফুরু ফুরু জামাই আব্বাও করো। এরে, মুখ বন্ধ করবা নি, ইতা কিতা মাতো তুমি? বুঝছো নি? তাই শরম লাগি গেছে। হে, তুমরার কুনুগুর হায়া শরম আছে নি? তোর হুরু ভাইয়ে আমারে চাচা ডাকে। আমার কিতাও বয়স অইছে নি? খালি 24 পার অইছে। কদিন পরে আমার বার্থডে করমু, 25 বছরর বার্থডে। এরে, তুমারে তো আগেও কইছি, আমার ভাই ইগু আরুয়া, ইগুর কথা তুমি ধরিও না। আর কিতা কইলে? তুমার বয়স 24। ইনো আসিল কিতা? এবারে হিসাব ক্লিয়ার। শেখ মুজিবর আমলো জন্ম অইলো, এরশাদর আমলো আমি সিয়ান অইলাম, এরপরে অইলো গিয়া জিয়াউর রহমানর আমলো আমি বিয়া করলাম, এরপরে খালেদা জিয়ার আমল গেল, শেখ হাসিনার আমলো কুনু বাইচ্চা কাইচ্চা পাইলাম না। অউ তো হিসাব ক্লিয়ার। বুড়ার মাত হুনো, কুন কুন আমলর কথা কইরা, ইতা কত বছর আগর? 24 বয়স নায় নি? অতা তুমার হিসাব? বুঝলাম না, বিগড়ি গেলে কেনে? তোর বাপর বাড়ি আইছি করি, বিগড়িস না, বিগড়িস না। থামাইল যা, নাইলে ভাইসাব লগে। ওই যে, যাও অখন, বাথরুমো যাও। ওই বাথরুমো, আমার আগায় ধরছে, বাথরুমো যাইতাম। আগায় নায় রে সোনা, আত মুখ ধো। ও, আত মুখ, আত মুখ, আত মুখ ধইলিমু। এমন ধোয়া ধইমু। ইয়াল্লা, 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 ইয়াল্লা। ইগু কিজাত মানুষ অয়? ইগুর গেছে তুমার বইন বিয়া দিলা কিলা, আব্বা? তুমিও পারো, বাড়িত আইতে না আইতে লাগাই দিছো দুলাভাইর লগে। বাড়িত আইতে না আইতে লাগাইছি মানে, হে? হে কি ব্যবহারটা করলো আমার লগে, হে? ওলা বাইরে বাইরে লগে ব্যবহার করে নি, হে? হে যদি জানতাম ও বাড়ির দামান, আমি কি আর তুমার মতো বেটিরে বিয়া করি? তুমি অউ বেটার হালি। তো কিতা অইছে? তুমি যুদ্ধ কররায় কেনে? যুদ্ধ করতাম না, কিতা করতাম? হে, তুই তুকারি, ইটা কি বাইরের লগে মাতুন নি? তুমি তো সিলাই আস্তা বাড়ি মাথাত লইছো। আফা হুনলে মনে অয় কিতা কইবা আমারে? কিতা কইতা? তান জামাইরে তান শাসন করতা পারইন না। তান আল্লাহর রাস্তায় মুখখান আর বন্ধ করো। মুখ বন্ধ অইতো নায়। মুখ ইখান আর বন্ধ অইতো নায়। যতদিন ই বাড়িত আছি, মুখ আর বন্ধ অইতো নায়। মুখ কেনে বন্ধ অইতো? আইছি কয়দিন থাকার লাগি দুইও বইনে একটু শান্তিতে। তুমার ইতা চিল্লাপাল্লা না নি? আমি মনে অয় কাইলকু যাওয়া লাগবো। হউর বাড়ি মানষে শান্তির লাগি ভাই। আইয়া যে অশান্তির গাট্টি আগে আইয়া বই রইছে। ইখান কিতা ভাবছাম নি? চুপ, চুপ করো। আর একটা সিক দিবায় না। আস্তা বাড়ি মাথাত লইলিছে। যাও, গিয়া ফ্রেশ অইয়া আও গিয়া। জানি গো, তুই যে বাপর বাড়ি আইয়া হারলেও আমার লগে একটা পল্টি লইবে, অসুবিধা নাই। তুই যত পরিমাণ পল্টি জানস, তার চাইতে 100 গুণ পরিমাণ বেশি পল্টি আক্কেল আলী জানইন। আক্কেল আলীর পল্টি খালি অখন তুই দেখবে। ফ্রেশ যে অইতাম, হিগু গেল গো, কাপড় কাটি লইয়া, কাপড় ব্যাগ লইয়া, তোর ভাই ওগু, আড়ুয়া ওগু। আমার ভাইর নামে উল্টা পাল্টা কিছু মাতবা না, না করলাম। ও দুলাভাই টাটা, আটা রুটি পরোটা। ও দুলাভাই টাটা, আটা রুটি পরোটা। আমি আইছি দুলাভাই। আইও, ও দুলাভাই টাটা, আটা রুটি পরোটা। ও দুলাভাই টাটা, আটা রুটি পরোটা। ও দুলাভাই টাটা। ও দুলাভাই, আমার লাগি কিতা কিতা আনছো? আনতি দুলাভাইয়ে তুমার লাগি যততা আনতি, বুঝছো নি? আতা ফিতা চিনো নি, আতা ফিতা। তুমার লাগি দুলাভাইয়ে ইতা আবার কি জাত মাতরায়? সুন্দর করি। দুলাভাইয়ে তুমার লাগি বউততা আনছি, বুঝছো নি? আরো যেতা যেতা তুমার দরকার লাগে, দুলাভাইয়ে তুমারে বাজারো নিয়া কিনিয়া দিমু, তুমি কুনু চিন্তা করিও না। ও দুলাভাই, আমি যে খুশি অইছি, অইলে ও চাচা ওগু ফেরত, ইকরে আমি দেখতাম পারি না। তুমারে আমি যে বালা পাই। দেখছো নি? আড়ুয়ায় বুঝে, তারে যে চাচার লাখান লাগে। তুমি তো খালি তুমার গেছে দুলাভাই যে সুন্দর, মাই গো মা। ও দুলাভাই জানো নি? ও চাচা ওগুর ফার্স্ট টাইম আন্ডার ফেসিয়ে। ফেসিয়ে। চুম্মিয়ে। ফেসি রে, কিচ্ছু দিতাম না। ভাই, চাচা না, বড় দুলাভাই ডাকো, হ্যাঁ? ধুর, পারতাম না, যাও। আফজল, চাচা ডাকো। আফজল, ধরো, কিতা খাইবায়? লপপ খাইমু। লপপ খাইবায়। আর হেন্দে কিতা ডাকবায়? চাচা। চাচা। বড় দুলাভাই ডাকবে। পারতাম না। কিতা ডাকবায়? চাচা। আর আমারে কিতা ডাকবায়? দুলাভাই টাটা, আটা রুটি পরোটা। দুলাভাই টাটা, আটা রুটি পরোটা। এখন নগদ দাও। দুলাভাই পেরেশ অই যাই। পেরেশ অইয়া, হ্যাঁ, বাদে তুমারে লইয়া গাঁও চক্করে যাইমু। যাইমু। হ্যাঁ? এতে যেতে যাও। দুলাভাই টাটা, আটা রুটি পরোটা। দুলাভাই টাটা, আটা। কিতা শুরু করছো ইতা? ইতা শুরু করছো না কিতা তুমি? আমার কিন্তু সহ্যর সীমার বাইরে যাওগি। তুমি আমার সিধা সাদা বাইরে ইতা কিতা হিকাই দিরায়? আফা হুনলে কষ্ট পাইবা না নি? হুনো, বাড়িত আওয়ার লগে লগে কটাই মিয়ায় আমার কলিজার মাঝে আগুন ধরাইছে। তারে বুঝছো নি আমি শায়েস্তা না করিয়া, ইবার হউর বাড়িত যাইতাম না, ফেরেশ অইয়া আইছুন কি রে, পরে তুমার লগে মাতমু। তুমার বাড়াত আমার চাই দিছে না নি দুলাভাইয়ে? শান্তি নাই। আমার বইনে হুনলে যে কষ্ট পাইবো, আমি বুঝাইতামও পারলাম না মানুষটারে। উফ। আমিও গিয়া ফ্রেশ অই যাই। বড় আফা! প্রেম তো বুঝিনি, আগে তো খুঁজিনি, আইয়ো তো বাদি আইয়ো। ও আর কিতা করো? কিতা আর করতাম গো দনি? কুন সময় তনে আমি অপেক্ষা করতে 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 তুমার কুনু খবরও নাই। আর কইও না, ঘরো যে ঝামেলা চলে। কিতার ঝামেলা অইছে? কইরাম। কও, কও, জলদি কও। ভিতরে তো 12টা বাজের গিয়া, কুনুগু আইছইন নি দেখাত তুমারে। দূর রে গো, তুমিও পারো, হিতা কিচ্ছু না। আমার দুই দুলাভাই আইছইন নানি, তারা তারা যে ঝামেলা কররা, ইতা কইয়া বুঝাইতে পারতাম না। দুলাভাইয়াইন আইছইন বাড়িত, ঝামেলা কররা। সুমি, তুমি কিতা তুমার তালই ঘরর ভাইর কাছে বিয়া অইয়া বইছো নি? দূর, হিতা কিচ্ছু না। ঝামেলা অইলো হুনো, তারা তো প্রভাবশালী মানুষ। প্রভাবশালী? প্রভাবশালী কুনটারে কয়? প্রভাবশালী মানে প্রচুর ধনী, তারা তো প্রবাসী নানি। এখন আইছইন, আইয়া আইয়া তারা তারা কি মাইর, এইন হেনরে দেখতে পারইন না, হেইন হেনরে দেখতে পারইন না, খালি মাইর আর মাইর, ভালাও লাগে না জানো। বুঝছি, বুঝছি, পয়সা কড়ি যদি অই যায় বেশি, তাইলে মাথায় কাম করে না, বুঝছো নি? তে এক কাম করো, আকি তারা কয়দিন রইবা? কয়দিন রইবা? ইখান তো আমি জানি না। তার মানে তারা বউত দিন থাকবা ইখানো যেহেতু আইছইন, রে। টেকা পয়সা কেমন তুমার দুলাভাইয়াইন্তে লইয়া আইছইন, নাকি সোনা গয়না ইতা কেমন লইয়া আইছইন তুমার বাড়িত? এরে মিস্টার মনাই চুরা, বাইরে চুরি করতে করতে এখন আমার ঘরে দিও নজর যারগি নি? ইস, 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 ডিসকাস্টিং সুমি, আরে হুনো, মনাইয়ে সব জাগাত আত দিয়া লাবড়াইতো পারে, বুঝছো নি? কিন্তু শ্বশুর বাড়ি যে আত লাবড়াইবো, ইম্পসিবল। একটা কথা মনো রাখো সুমি, আমি তুমারে মনে প্রাণে আধারে শয়নে স্বপনে ভালোবাসি। আর তুমি কিলান কইরায় উঠিয়া তুমার দুলাভাইর পকেট আমি চুরি করমু? ইটা ভুল কইলায়, ভুল কইলায় তুমি। আচ্ছা রে, কান্দিও না, আমি ভুলে ভুলে কইলাইছি। ইয়ালা বন্ধ করো, তে মাইনষে দেখলে কিতা কইবো? আচ্ছা, বন্ধ করলাম। জি অইছে গিয়া, রাইত এক চক্কর যাইমু তুমার বাড়ি। আচ্ছা, পিছর গেইট ইখান কিতা খুলা থাকে? এরে, ইতা চিন্তাও করিও না। আমার যে দুই দুলাভাই, তুমারে ছেদাই লাইবো। ও মাই, মাই, মাই গো সোনার মাই, ছেদাই লিবো। এরে সুমি হুনো, আমি মনাই চুর অইলেও মানুষ ভালা আছি, বুঝছো নি? তুমার দুলাভাই ইগুন তো এখান ডাকাইত নায়। আর তুমার বাপ মন্তাজ আলীয়ে কুন বিবেকেও ডাকাইতর আতো দয়গু দিল তুলিয়া, হ্যাঁ? ডাকাইতর কাছে দেওয়ায় তুমার লাগি তো ভালা অইছে, কারণ তুমিও তো চুর। ওই, ওই, চুরে চুরে আলি, এক চুরে বিয়া করে আরক চুরর হালি। এরে সুমি বেগম, আর মতই। বুঝলাম না, তুমি মতইরে ইনো টানি আনো কেনে? তান সাবজেক্ট আলাদা। কিতা কইলে? মতইর সাবজেক্ট আলাদা মানে অইছে গিয়া মনাইর ভালোবাসাত গুতা মারি মতইরে লইয়া ঘর। এই তেলিবাজর ফুড়ি, তুই কিতা কইলে? জানে তো করে ফুড়িয়া বাড়ি মারি দিতাম গো। কিতা কইলে? তুমি আমারে মারতায়? তুই মারতাম, কিতা করতাম? অত সুন্দরী এক ফুড়িরে তুমি মারতায়? তুমার মনো একটু কমাই দেও নাই, তুমার গাড়ি, তুমার গাড়ি মারতাম। এই সুন্দর দিয়া পানি খাইতাম নি, মনর যদি গাত লাগাইল থাকে বে, হি? আমার লগে টুটুক টুটুক করিয়া চুরি চারি নেওয়ার মতইরে লইয়া ঘর সংসার করতা। ফিটিলিমু গো ফুড়ি। মতইর কাছে বিয়া বলে মতই সুদ্ধা ফিটিমু, যাই আর কি। মতই সুদ্ধা ফিটিমু। ও আব্বা, তুমি উবাইয়া মরি গেছো নি? দূর গুলামর ফুয়া, ইলা মরতাম না, তুমার জানরে এক কিনারা লাগাইয়া মরমু। ই মে মেলাই রে কেনে? আমি মনে করছি তুমি উবাইয়া মরি গেছো। জানে ওলা কর, তুমাতানর যন্ত্রণায় এই মুহূর্তে বাড়ি থাকি বারইয়া যাইতাম রে পুত। যাও গিয়া, যাও গিয়া। হ্যাঁ? যাওয়ার সময় আমারে 500 টেকা দিয়া যাইও। কই যাইতাম গি? কানো যাইতাম গি? আর তুমারে 500 দিলাইতাম নি? ওলাউ নি দেওয়া 500 টেকা সুজা, পাকনা ফুয়া। আমি পাকছি না, আমি এবার কাঁচা রইছি। ওই দেখো, তুমার দাড়ি পাকনা অইগেছে। যাও রে, তেলচিকার ফুয়া, যেমনে মারমু বাড়ি। এই, তোর বইন কই? কোন বইন? আমার তিন বইন। ও ফেতিও গুনি। ও বাবা, আমি। তুমারে তুকাইরাম গো মাই বাবা। আমারে তুকাইরা? তুমার দুই ফুড়ি বাড়িত থাকতে আমারে কেনে তুকাও? ফেসি, ফেসি, তাই থাকে গাঁওর মারাত চুর অগুর লগে। আফা, দুলাভাই, বইন আর চাচা আইছইন, তারারে রান্দিয়া খাওয়াইতো কিগিয়ে? ইয়াল্লা, ইয়াল্লা, আরো বেড়া লাগাই দে, ও গুলামর ফুয়া, ইগু তুমার বইন নি জামাই? আচ্ছা, আচ্ছা, বাবা, আমার মাত বইন নি জামাই? এই, এই, তোর কিতা আমারে দেখতে কামলা বেটি মনে অয় নি? দেখোস না নি আমি কত স্মার্ট, সুন্দর। স্মার্ট, সুন্দর। চিনাইবে না কইলাম। ফেসি, ফেসি কোনা? আব্বা আবার ফেসি কইছে। মুখ বন্ধ কর, তুই তারে গরমু। ই তো মহিষগুরি আল্লায় আমার ঘরো না দিয়া বালা ফুড়ি দিলাইলা না কেনে? আমার লাগা চাইর কই গেল নে অন, জানো নি? চাইর গু নায়, আমার ঘরো 40 গু অইলে তুমার লাখানি যন্ত্রণা দিলা না অনে। তুমি আমার ঘরো রইছো এক বতাই। ওই গো আব্বা, ইগু আস্তা একটা আরোয়া, ইগু অইলো কিলা? অর সময় একটু খেয়াল করতা আছলা। এই বাপরি বুড়ি, তাস করি দাঁত 32টা ভাঙ্গি ফালাই দিমু। তুমি আছলা কই গো? অখান আগে আমারে কও। এ আব্বা, কুদাইয়া মাতিও না, কুদাইয়া মাতলে আমি ডরাই জানো না নি। এরে, আমি গেছলাম আমার বান্ধবীর বাড়ি। ই, ফেসির ফেসি, তাই চুর আর গুন্ডা অকলর লগে দেখা করাত গেছে। আমি সবতা জানি, জানোস নি? আন্তাজি মাতে খালি। হে? আব্বা, তুমি ওগুরে আরোয়া কও নি? দেখরায় নি কিলা চালাক? ওই যে আমি দেখলাম, তুই ঘরো যা, ঘরো যা। আচ্ছা, আর তুই আমার বিচার পাইলে গেল। যা, ফেসি, যাও বা। তুমি যখন হকলতা জানো, তে বালাইলা মাততায় পারো না কেনে? ই বেটা ইগুরে দুলাভাই ডাকো না কেনে, চাচা চাচা ডাকছ কেনে? বেটারে চাচা লাগান লাগে, আমি কিতা ও দুলাভাই। মারিও না আমারে। ও দুলাভাই। দুলাভাই আমার একজন আছো। ও দুলাভাই। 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 ও বাবা, করো। ও বাবা, করো। ইয়া আল্লাহ, রিজেক তো চকুর সামনে, তুই যাইতায় কিলা? ভাই ফাটারে, কিচ্ছু মনো করিস না, don't mind. তোরে লইয়া যাই আর কি বাজার খান্তাত। ওরে মনাই সুরা। হ্যাঁ, কিতা বে? কিতা, তোর খেয়াল কিতা রে, ফাটা আইলিতে নি? না বে, ইগু আমরার ও মউয়া যে মারা গেছে নে কদিন আগে, আমার ফুফুর জামাই। হ্যাঁ। তো তান চাল্লিশা কর্তা গরু আইছিল না, বুঝছস নি? ও গু আনছি রে ভাই, তারা বাড়িত নে গিয়ে। আচ্ছা রে, ফাটার সাইজটা আগে দেখি। ইয়া মালিক, ইয়া মালিক, এই। ফাটার সাইজে আর তোর সাইজে তো বেশ কম নায় রে, মনাই চোর। দূর আমার ফুঙ্গির ভাই। আরে, মোর ফুঙ্গির ভাই, মোর ডায়লগ ওই মোরে রিটার্ন করে নি। এই। ওই, কিতা রে? নিজে গাই মারিয়া ইয়া মনাইরে দুষ লাগাইরে নি, হে? হুন একটা কথা, মনাইয়ে আত লাবড়া লাবড়ি ইতা বউত আগে ছাড়িছু। আচ্ছা নি রে মনাই চুর, তুই কইলে আর মুইও বিশ্বাস করিলাম মোর ফুঙ্গির ভাই। ও তুই, আমি যে ইখানো ফাটা লইয়া আইছি, ইখানো কেউ দেখছইন নি? না। হে? না। তে তুই ফাটা লইয়া ইখানো আইছস, আমি কিন্তু দেখছি। আমি? হে? ই কিতা করবে? ওই দেখিলা কিতা করতে। কই গো, ফুবর বাড়ির চাচি, উবা দিয়া, মতইয়ে তুমার তারা ফাটা লইয়া আইছে, বাজারো বেচিলার। ও চাচি। মোর ফুঙ্গির ভাই, মুখ বন্ধ করবে, মোরে চুর বানাইছ না বে, মুই তো চুর নায়, বালা মানুষ বে। তে 20 টেকা দিলাম। 20 টেকা? মোর ফুঙ্গির ভাই, 20 টেকা নাই আমার টাইন। মাফ করি দিলা রে ভাই, ইবারের মতন। মাফ করা যায়, কিন্তু বিষয় অইলো গিয়া, অউ যে ফাটা দেখরায়, ফুবর বাড়ির চাচির, অগুনি আমি বাজারো বেচমু অখন, বুঝছো নি? তুমি কেউরে কইতে পারতায় না। আর যুদি কও রে বাজার, তাইলে উঠিয়া কইমু কিতা জানো নি? আমি শর্ট খাইমু আর উঠিয়া কইমু, মতইয়ে আনিয়া আমার টাইন দিছে, আর আমি নিয়া বাজারো বেচছি, আমার ইখানো কুনু দুষ নাই। অউলা কান্দি কান্দি কইমু, তারাও বিশ্বাস করবা। জানোস রে মনাই, তুই অভিনয় জানোস। বুঝছস নি? তুই খালি চুর নায়, তুই বিরাট বড়, মারাত্মক বড় বেইমানও। জীবনে বেইমানি না করলে চলবায় কিলান? বেইমানি তো করতায়। বেইমানি কিতা পানি বওয়ানি? এরে হুন, তোরও লাভ অইবো নে, আমার লগে তুই বেইমানি করিস না, বুঝছস নি? আমিও তোর লগে বেইমানি করতাম না। 500 টেকা দিমু নে তোরে, ফাটা অগু বেচিয়া। টেকা চাই না, পয়সা চাই না রে, ও মনাই, চাই আমার সুমিরে রে, আমার সুমি, সুমি রে। ও মনাই, টেকা পয়সা ধন সম্পত্তি কুনতা চাই না রে মনা। চাই শুধু আমার সুমিরে, সুমির উতারে আমার আর বুকো দিলাই না। আচ্ছা, দিলাইমু নে বুকো, তে কেউরে কইও না, যাও গি, ঘরে ঘরে যাইও, যাও। গাড়ি দেখলে মাঝে দিয়ে যাইও। আচ্ছা, আচ্ছা, যা, তোর ফাটা লইয়া যা, যা, ওই যে টা, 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 লইয়া যা, ফাটা লইয়া যা। কেউরে কইছিস না, যা। টা, টা, লইয়া যা, ফাটা রে। ও আফা, চাচায় কিতা করইন ইনো? খন্নাসর ফুয়া খালি তে চাচা চাচা করস কেনে, আইজ তোরে মারিয়া পাগল করি ফালাই। কিতা রাখতাম? আমি তুমার বনি জামাই, বনি জামাই, তাইর জামাই, অখানতা মনো রাখতে পারস না নি বে, খন্নাসর খন্নাস। বনির জামাই। এরে, তুমি ইতা কিতা মাতো আমার ভাইর লগে? মুখ সামলাইয়া মাতো। পারি না গো দোষ, মুখ সামলাইয়া মাততাম পারি না। আমি কুনানো তেমন এখান মাতিলিলাম। তোর ভাই অগু আইয়াউ আমার বয়সটারে 60-র উপরে তুলিয়া তার বাপর লগে তুলনা দেয়। আমি বুলে তার চাচা। দুলাভাই খান মনো রাখতে পারে না খোলাখর ফুয়ায়। আমি কিতা কইতাম তে? তুমি জানো না নি, আমার কুনতা মনো থাকে না। খালি আক্কেল আলী আমার দুলাভাই মনো থাকে। এই, আক্কেল আলী তোর বাপ, আমি তোর বইনর জামাই, অখান মনো রাখিলা তোর। হগুর কথা মনো থাকে, হগুর লগে প্রতিদ্বন্দ্বিতা করে। হকলতা হে জানে, শিয়ানা ফুয়া। এই আফজল, এই তুই কই যাইতে যাগি চাইন? তানরে ব্যায়াম করতে দে রে বা, তুই যাগি, যাগি, হর, হর ইখান থাকি। না, না, আমিও বিয়াইন করতাম। বিয়াইন নায়, বিয়াম করতাম, করতে দি। অয়। আয় আমার লগে। আয়, নন্দ। কিলা? ওটো, আয়, আয়, মাই গো, মাই গো, আয়, আয়, বিয়াম, বিয়াম কর, ওটা বাড়ি কি জাত বিয়াম? তুই মরি গেলে আর চাচা ডাকলাই বাড়িত কেউ নাই। দে মার, মার, মার। তুই যদি মরি যাস, ই গাঁওত আর আমার চাচা ডাকরা নাই রে, পাইলে না। কিতা রে? কি কবে? ইটা কিতা চলের আব্বা? হে গুবে। এই, কিতা মনো কররে আমারে? এই। ইটা কিতা? কিতা শুরু করছো? না, ওই যে বুড়া বয়সে আপনে ভীমরতি ধরছইন। ওখানে দেখি আমার হাসি উঠি গেল, আর সামাইতাম পারলাম না রে, ও ভাইসাব। ও খুশ অই গেলাম গিয়া। অউ যে আমারে ভাইসাব ডাকছো, মুখ মারিয়া ভাইসাব ডাকিও, বুঝছো নি? মরার আগর দিন পর্যন্ত, বুঝছো নি? আর কুনু অভিযোগ তুমার তান উপরে নাই। না, হি ডাকমু আপনারে, ভাইসাব তো ডাকাও লাগবো, কারণ লয় তো আপনে আমার ভাইসাব পড়েন। কিন্তু আপনার গঠন গাঠন দেখতে কিন্তু একবারে তালই লাখান। অউ তো আমার মিজাজটা আবার খারাপ করিলে। আমার তালইর ঘরো অত বড় বইতল অইলে কিলা তুই, এই? আমি যদি বাড়িত থাকি আমার হালি, জীবনে তোর গেছে বিয়া দিলাম না অনে, কারণ তোর কপালেদি চাইতে বুঝা যায় তুই একটা চুর। হ্যাঁ? কই? দূর হ মিয়া। চাইরায় উড়াত বগলা শিকার করিলিতায় নায় নি? তুমি একটা কথা জানিয়া রাখো, তুমি যদি ই বাড়ির দামান অওয়ার আগে আমি ই বাড়ির দামান অই যিতাম, তে আমার অত সুন্দর আফা, তুলনা আফারে, তুমার মতো 14 নাম্বার কটাইর গেছে বিয়া দিলাম না অনে। কত বড় একবারে জ্ঞানহীন মূর্খ মানব। এই, আমি তোর বউর বড় বইনরে বিয়া করছি, আমার বিয়ার সময় তো তুমি হুরু থাকলায় অনে মে। আচ্ছা, তুমরা দুইজন একখান অইলে কিতা? হাফে নেউলে মাইর ছাড়া বালা করি একটু মাততায় পারো না। ঠিকউ কইছো আফা। এরে, তুমি ইলান তেরা তেরা না মাতিয়া দুলাভাইর লগে একটু সুন্দর করি মাতিলিলেউ তো অই যায়। দুলাভাই তো একটু রসিক মানুষ। আমার জীবনেউ পয়লা রসিক বুড়া বনি জামাই দেখলাম। তুমি ঠিকউ কইছো, তানরে আমার চাচার লাখান লাগে। তোরে কি পাশে মারিলিমু। এই, তুই মরি গেলে চাচা ডাকরা দুনিয়াত থাকতো না রে বা, মরি যা। কেউ না ডাকলেও আপনারে কিন্তু আমি তালই কইয়াউ ডাকমু। আপনারে দেখতে আমার তালই লাখান লাগে। ওরে বা মুরব্বি, ও বুড়া বেটা, ওর হইতাম না ভাই, তুমার দুইও গুন্ডা খাওয়াইয়া। চুমকি, আইও, আইও, ঘরো আইও, ঘরো আইও। আইও, আইও, ইনো আর উবানির দরকার নাই, আইও। ভালা অইছে। দুলাভাই, মনে কিচ্ছু করিও না। না, আর মনে কিচ্ছু করতাম না। গুন্ডার উপরে লইয়া যাই হরিয়া ইনো হারাই দিত। ওটা আরবার কিতা চাচা ডাকছে। আমি আরবার লাগি। দেখি, আমারে পানির বোতলটা খুলিয়া দেও। ধরো। ই প্রতিবন্ধী গুয়া দিন তুমি কই আছলায়? কিতা মাতো যেনে তুমি ইতা? কেনে খালি বেজাল করো কও চাই? আমারে বলো না, আমার বন্ধু বিনে পাগল বিনে কে আর আছে এই ভব সংসারে গো দয়াল আল্লাহ জি, কেউ নাই এই ভব সংসারে। হেই! আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। সুবা সুরতে ও পাগলর বাইচ্চা, ইবায় কই যাইতা? তুমার বাড়িত মোর ফিরিত। হ্যাঁ? কিতা? ও না, ও দুলাভাই বুলে দুইজন আইছইন। ও দেখিয়া দুলাভাই আরে। ওই, ওই, এক পাগলর কারখানাত গিয়া আরো পাগল জয়েন লইতা না কিতা? কুন পাগল ভাইজান? না, ইতা কুনতা নায়। অখন কই যাইতে? আমি তো তুমার বাড়িত কইলাম মোর ফিরিত। আবার কই ফিরিত? এই বালিগড়ার বাইচ্চা, আমারে বালাইল্লায় কও চাইন। ই আমার বাড়ি বায় কিতা? উঙ্গা পাগলর ঘরর পাগল। চাচা, আমারে পাগল কইবা না, না করলাম। দুনিয়ার সময় পাগল। একো লাইনে কয়জন পাগল, কেউ নারীর পাগল, কেউ গাড়ির পাগল, বুঝছইন নি? আসল পাগল কে জানইন নি? হ্যাঁ, যে আল্লারে সবসময় ডাকে, আল্লার পাগল যে, এ অইলো আসল পাগল, বুঝছইন নি? কেউ দেশ চালাইবার লাগিও পাগল। হ্যাঁ, ও বাক মুসল্লির ফুয়ারে, পানির তলে বাত্তি জ্বলে, বাল বাতাসে নিবে না, বাবার কাছে মুরিদ অইলে অজু গোসল লাগে না, মারো জিকির ইল্লাল্লাহ। ও আরমাদর ফুয়া, কুন পাগলর গেছে গিয়া মুরিদ অইছো, হি? আমার আল্লারে, আল্লারে কিলা ডাকরে, আস্তা দিন করো চুরি। অত বালা মাতের দাম নাই, বালা মানুষেরও দাম নাই, বুঝছো নি? উল্টা পাল্টা খালি চলতাম, তে ঠিকই দাম দিলায়। তুমি কুন ধরনর বালা মানুষ, হি? আস্তা দিন টানো, আর অখন কি পাক পবিত্র মুখও নাই, নাপাক মুখ দি আল্লার নাম লই দিয়া। ওটা আমি কিতা টানি? টানি কিতা? হরি জানা, খালি উড়াইলিমু কইলাম ও। ও চাচা, হুনউক্কা, আমি একটা কথা কই। হুনো, গানও আমার একটা প্রাণ। এটা গান হুনতায় নি? অনু আল্লার নাম লইলে, এ বেসুন্নতির ফুয়া, তাস করি মারমু বাড়ি থাকি, হকলটি পাগল, আমারে বানাইলিবায় পাগল। ও ভাইজান, তুমার পাগলাখানা, পাগলা গারদ থাক। মরে ভর্তি করো না, আমার ফুঙ্গির ভাই। তুমারে নি? হ্যাঁ। হিতা তুমার বাপ দাদার আমলর পাগল। হিতায় আমি মন্তাজ আলীরেও পাগল বানাইরা, তুমি নি গিয়া অনো ভর্তি অইতায়, 70 নম্বর রুল থাকবো তুমার। হ্যাঁ? হে নায় মে, হিনো গিয়া তুমি পারতায় নায়, জারতায় পারতায় নায়। হিনো দুলাভাইও চাচার কারবার চলের, আর চাচার মাঝে দুলাভাইর কারবার চলের। অতা আন্তাজ লইয়া মন্তাজ আলী বেআন্তাজে মরছইন। লোকে আমায় পাগল বলে, আসল পাগল চিনলে না চাচা, লম্বা চুল রাখিলে চাচা পাগল বলে না। ও চাচা, লম্বা চুল রাখিলে চাচা পাগল বলে না। মন্তাজ চা। বাবা রে, পুত রে, তোর ইতা লেকচার হুনার আমার টাইম নাই। ঘরো এক জ্বালা, বাইরে এক জ্বালা। ও ভাই, ও ভাই, ও কেলাইয়া বিদায় করো, যাইমু বা। ও ভাই যা, ও ভাই যা, নফুসতর ফুয়াই। তুই কছাই, কছাই, একবার দেখো, সত্যি কথা কইতে অইবো। আমারে কিতা কছাই, তুই মন থাকি ক, অন্তর থাকি ক রে গো বইন, আমারে কিতা বুড়া লাগে নি? ইয়া আল্লাহ গো, সোনা, যেগিয়ে ইতা কয়, কইলে কি এক নম্বর কানা, অন্ধ, প্রতিবন্ধী। ওই প্রতিবন্ধী, প্রতিবন্ধী। এরে দুলাভাই জানো নি, আমার আফা যদি না থাকতো, আমি চান্স লইলাম অনে তুমার লগে। ইয়া আল্লাহ, ও সোনা, মন পাইলাইছত। ও বাদরা পাইলে তুই মন আমার। ও তো দুলাভাই কষ্ট দিলাইলায়। কেনে, আগে কিতা তুমার মন পাইছি না নি? না, না, পাইতায় আছলায় কিলা? আগে তো তুমি আছলায় নাবালক। আচ্ছা, ইতা বাদ দেও, আগরখান চিন্তা করি লাভ নাই। এখন যে পাইছি, তাতেও আমি খুশ আছি। আচ্ছা, ও দুলাভাই, কও চাইন, তুমি দেশো আর কতদিন আছো? এরে হুনো, তুমরা চাইলে তো আমি আস্তা জীবনও দেশো থাকতাম পারি। আশা করছিলাম দেশো আইয়া তুমরার অনো বাকি সময় কাটাইলিমু। কাটাইবায় কিলা? ওই যে বেজাত এগু আইছে, বুঝছো না নি? আমি মার্কা দিয়া কই, চুমকির জামাই, এই চুমকির জামাই বেজাত ঢুকার কারণে কটাই মিয়ার দাম, নাম কিচ্ছু রইছে না, বুঝছো নি? হস্তায় বিকরা কটাই মিয়া ই ঘরো অখন, গিরাম নাই। ইয়া আল্লাহ, তাইন, তাইন আবার কিতা? তাইন তো আরো আরো লইয়া দল করা। আমি অইলাম মেইন, আমি তো তুমার দল। ইয়া আল্লাহ গো বইন, ও কিতা কইলো, ওটা কিতা করতাম? আমি ওটা কিতা করতাম? তুই আচ্ছা, আমার দল। এক্সাইটেড অইও না। কোন সাইড? এক্সাইটেড অইও না। অইছে হুনো, হগুরে কিলা বাড়ি থনে বিদায় করা যায়, ও প্ল্যান করো। আরে চুমকির জামাইরে নি, তুমি যদি কও তারে অখন ছড়াইয়া। আমারে না। তোরে না ইখান কইরাম, কইরাম চুমকির জামাইরে, যেমনে বক্সিং দিমু হালার বেটারে, কম সাতাইছে নি, কি দাম আছিল ও হউর বাড়ি, এখন হস্তা, হস্তায় বিকরা কটাই মিয়া। তুমি কুনু চিন্তা করিও না, আমি আছি তো। তুমার এমন দাম বাড়াইমু, ইতা চুমকির জামাই টাইম থাকতো না। ওই, ওই, ঠিক আছে। ও হালারে বিদায় করতে পারলেও আমার দাম একটু গিরা বইবো, বুঝছো নি? এক কাম করো, আমারে এক ফুটা চা দেও পয়লা। আচ্ছা, হ্যাঁ। আমি দিয়া। আক্কেল আলী দেখবে খালি অখন খেলা, ও খেলা। আক্কেল আলী দেখবে খালি অখন খেলা, ও খেলা। অখন আমার হালিরে দি খেলা লাগাইবো। প্রয়োজনে বদনাম তুলমু তোর উপরে। ও প্রতিবন্ধী ওটারে মারিয়া। আয়। ও আফজল, কিতা অইছে? আপনার বড় বইনর জামাইতে আমারে বড় জ্বালা দের। দূরা, এই বেটারে আমি চাচা ডাকি, বইন জামাই নায়। চাচা ডাকে, চাচা ডাকে। খালি মারে, খালি মারে। এই। ব্যাপারটা মজাও দেয় না। এই, বইন্যার পানিত পাও ভিজাইতে নি? বইন্যার পানিত পাও ভিজাইলে পাও সুন্দর অয়। সুন্দর নি? আমি তো এমনেও সুন্দর আছি। দমে হালাও। ও ভাই, আমার লগে আয়, ও না। ও না, ও না। নাম। আমি আতালি নি না। নামো মে। নামো। নাই, নাই, নাই লিলাম নি। নামো। নামো। না বা, আমি আতালি নি না। চিনস না নি? না, না, আমি আতালি নি না। আমি আতালি নি না। আচ্ছা, উঠি যা, উঠি যা। উঠি যা, উঠি, উঠি। উঠি। পাও ধো, বালা করি পাও ধো। ইয়াল্লা, উবা উঠি। আচ্ছা, বিদায় দিছো। পাও ধো, বালা করি। ঢং করতাম আছলাম তোর লগে। অখন হাতার চিনস না যখন, তে আর কিলা ঢং করমু? আল্লাহ, মরলে রে শুনে আমার বাপে মারিল না তোমারে। হ্যাঁ। শুনি। হ্যাঁ। এই, ওই যে নাও এখান আর। এইন তুমরা পরিচিত নি? ঠিকই নাই। চিনলাম না বা। হ্যাঁ? চিনলাম না। তুমরা গাঁওর বেটা চিনতে না কেনে? ওই দে, ওই দে, ডাক দে, ডাক দে। আমরা সরি আইমু, ডাক দে। ও ভাই সাহেব, ও ভাই, আমরা নৌকা চড়তাম। ও ভাই, ওকা, ও ভাই, ওকা। ভাই, আমরা একটু চড়তাম। ও। ও ভাই, ওকা, ও ভাই, ওকা। কে না কই, ভাই সাহেব? ও ভাই সাহেব, আমি আক্কেল আলী। ও, তার বইনর জামাই। আমার দুলাভাই, চাচা এখন আছে, এন্ডে আনছি না। আফজল নিবে? ওই বা, আইও, সকালে আইও। না রে ভাই, আমি যাই আর গাওয়াই দিবে। তুই ফেরত, তোর ফেরত, যাগি, যাগি। যাও কাকি, যাও কাকি, যাও কাকি। তুমি যদি আমায় কাঁদাও। এই, ভাই, আইও আমরার কান্দাত। কিতা রে? আমার হালা। দূর, আমি তার না হালা, তোর কুনতা না, তুই ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? কেমন আছেন? ভালো আছি রে মনা। সুস্থ আছেন? জি, তুমি সুস্থ আছো তো? আলহামদুলিল্লাহ। আমাকে চিনেন? এই, তুমি সেই চুরা। ইস, দেড়টা পয়সার ইজ্জত দিলা না দুলাভাই। ও দুলাভাই, তুমার মুখ ভরিয়া আমি দুলাভাই ডাকি। তুমি আমারে চুর না কইয়া সসম্মানে হালাটা তো কইতে পারতায়। দূর, চুরর চুর কুনানর। তুই আমার ভাই নি, তোরে যেন হালা ডাকতা তাইন। তাও হালা ডাকিলাম অনে। মনে করলাম অনে ময়ূরীর ঘরর হালা, মামাউরর ঘরর হালা, হালাউরর ঘরর হালা। সব তো কইলাম অনে। তুমি নু পয়লা আইয়া দুলাভাইর টেম্পারো আঘাত করিয়া টেম্পার বাড়াই দিছো। ইয়াহু, I am sorry দুলাভাই। আপনে তো জানইন আমি মনাইর একটু আত লাবড়া লাবড়ির দোষ আছে, হয়তো বেকরটে গিয়া লাগি গেছে। না, হি বুঝছি, তুমার যে ই অভ্যাস, ইখান দুলাভাইয়ে গাঁওত যেদিন পয়লা আইয়া ফাড়া মারছি, এদিনউ মোটামুটি খয় খবর লইলিছি, গাঁওর কে চুর, কে বাটপার, কে বালা, কে মুন্সি, ই হিসাব লইয়াউ দুলাভাইয়ে আটি। তো দিনকাল কিলা যার আমার চুর শালা? দুলাভাই, বিষয় অইছে গিয়া খালি আপনারা আমারে হালা ডাকরা, হালা কিন্তুক নায় আমি, বুঝছইন নি? আমি কিন্তুক আপনার আরক লয়ে কুটুম আছি। হ্যাঁ? কুন লয়ে? যেমন অইছে গিয়া আপনার হালি সুমি। এই, চুরর চুর, মনাই, মনাই কুনানর। আফজল, কুল, আমরা হুনিলাই। কও। তুই আমার হালা বেটা। এই। মারলা নে। এই, মারামারি, মারামারি করিও না। কও, হালা কও, কিতা কাহিনী? বিষয় অইছে গিয়া দুলাভাই, আমি কই, তাই আমারে রাইত দেখে স্বপ্নে। ও মাই গো। এরপরে আর কি আমারে বালা পায়, আমারে লইয়া তাই সংসার করতো, বুঝছো নি? ইটা কতটা স্বপ্ন দুলাভাই। হাছানি? আমার তো কল্পনা আমি প্যারিস তাইরে লইয়া যাইতাম। দেখি দেই তুমারে। তুমারে মাশাআল্লাহ আমার সব দিকে বালা লাগছে। আফজল, তুমার বালা লাগছে নি? এগো শুনো। আচ্ছা, তুমি একটু অফ যাও, আমি বাকিগুলা দেখি, হ্যাঁ? তুমারে আমার সব দিকে বালা লাগছে। অইলে, শালা বাবু, মানে আমার ছোট ভাইরা, একটা ইন্টারভিউ নু দুলাভাইরে দেওয়া লাগবো। ইয়া, আমি কিন্তু ভুল করিলিছি। মানে বিয়া শাদী করিয়া তো অভ্যাস না, মনে হয় আমি আপনারে বাইরে দেখা সম্বন্ধী কইছি। I am sorry. ইটা কোনো সমস্যা নাই, তো আমি শুধরাইলাম। জি। একটা ইন্টারভিউ দেওয়া লাগবো, পারবায় নি? জি, 100 বার। পারবায়? জি। তে তুমি আমার হালিরে যদি বিয়া করা লাগে, পারবায় নি ও পানিত নামিয়া অখন 10টা ডুব দিলে, তুমি 10টা ডুব দিয়া উঠতে উঠতে আমি আমার হালিরে লইয়া নাইমু। এ নগদ বিয়া, জাগাত বিয়া অইবো তুমার লগে। শিওর কইরা তো? শিওর। দেখইন যেন আমি কিন্তু হাতরা পারি না, তাইর লাগি কিন্তু আমি আক্কেল আলীর জবানো নড়চড় অয় না। হ্যাঁ? নড়চড় অয় না। দুলাভাই, কোনো চুর ন। না বেটা, আরবার চুর কইবে না, মার ফুটি বলে। খালি মারস না। এই আফজল, তুমি অফ যাও। দেখ, ইন্টারভিউ শুরু। তো জানে না দুলাভাই, আমি কিন্তু নয়া জিমো হামাইছি, তা বডি শক্ত, বাড়ি গেলে। না, বুঝলাম, বুঝলাম। তুমারে দেখলে বুঝা যায় তুমি শক্তিশালী। যাও। নামতাম তো? হয়, নামি যাও। যাও। জুতা উতা দিয়া নামো, জুতা উতা দিয়া নামো। শার্ট উট খুলা লাগবো নি? না, না, শার্ট সহ। শার্ট সহ। একটু গিফট আইছি বা। সমস্যা নাই, গিফট দিয়ে দাও, কি যাও। প্রেমিকার লাগি, ইয়ে দেখো, যে পরীক্ষা দিলা, যাও। প্রেমিকা দিছো, প্রেমিকা। এই, যাও, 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 যাও। এই, দুলাভাই। যাও, যাও, দাও, দাও, শুরু করো, যাও। পানিত যাও। আরে নামো। তো নামরাম আমি, হ্যাঁ? হ্যাঁ, নামো, নামো, নামো। যাও। নামরাম কিন্তু। যাও, যাও। 10টা। দুলাভাই, এই। ডর করে হাফ উফ। এই, কুনতা নাই, তুমি যাও। 10টা দাও, যাও। আমি গনমু। হ্যাঁ, গনবো, বইয়া, বইয়া। আমরা না আছি, তুমি যাও। যাও। হবাই দিও, হবাই দিও। আমি কিন্তু হাতরা পারি না, তুমি কান্দাত থাকি। যাও, যাও, আছি, কান্দাত আছি, যাও। যাও, ওমো না, যাও। যাও। যাও, নামো তে। নামরাম দুলাভাই, আমি ডর করে কি? না, না, ডরার কিছু না। ওটা আগে পরিষ্কার করিলাও। প্রেমর ইন্টারভিউ, প্রেমর ইন্টারভিউ দিরা রে মনা। আমি কিন্তু তাইরে বালা পাই দুলাভাই, বুঝছো? আমি জানি, ওটার লাগি তো ইন্টারভিউ দেওয়াত নামছো। ইটা কিতা, বুঝছো নি? ইটা তো বন্যার পানি দুলাভাই, আমি সাত সাগর তেরো নদী পাড়ি দিয়া আমি সুমিকে ভালোবাসি। আহা, এখানে আমি জানি তো, শুরু করো। ও, শুরু করলাম। এই যাও, নামো, নামো। আমি নামরাম দুলাভাই। হ্যাঁ, নামো, নামো। তুমি থাকিও। হ্যাঁ, পিছে যাইও না, তুমি নামো। ও, আমি নামরাম কিন্তু। পিছে যাইও না, যাও। আমি নামরাম। নামো, তুমি পিছে যাইও না, নামতে থাকো। ও, আমি নামরাম দুলাভাই। নামতে থাকো, তুমি পিছে যাইও না। ও দুলাভাই, আমি মুরো গেলে তুমি আরে তুললি, আমি কিন্তু হাতরা চিনি না। তুমি নামতে থাকো, পিছে যাইও না। ও দুলাভাই, আমিও ডুবো দিই আর কি। যাও, ডুবো দাও। আমি গেলাম। যাও। 10টা। নাম লইয়া দুলাভাই। এবো আটু পানি তুলিছিল। গেছে কি? এগো হাত দেব। দেখাইলাম। এখন সুমি আমার মনার কি মতো ইয়া খাইতো না। যাই কি বাড়িতে। আব্বা, তোমার চলাফেরা করতে কোনো সমস্যা হয় না তো? যদি কোনো সমস্যা হয়, তুমি কিন্তু আমারে কইও। না গো মাই, বাবার চলাফেরা হইতে সমস্যা কিতা? কোনো সমস্যা নাই বেটি। ও আব্বা, আফা আছইন, আমি আছি। যদি কোনো সমস্যা হয়, তাহলে আমরারে কিন্তু জানাইবায়। তুমি ইতা লইয়া কিচ্ছু চিন্তা করবায় না। আমারও চিন্তা, আমার আফজল গুতার লাগি, বুঝছো নি? আর ফুরি তো এগু হাউবুও শিয়ান। ও গুতারে যদি বালা একজন দামান দেখিয়া বিয়া দিলাইতাম পারি, তাইলে আমি মুক্ত, আর কোনো চিন্তা নাই। আর আরুয়া ফুয়ায় বাড়ি ঘর আছে, সবতা আছে, তান তান বিলাসিতা করউক্কা। আর তো তুমিতাইনউ আছো। সুমির লাগি তুমার চিন্তা করা লাগতো নায়, আমি মনে মনে সুমির লাগি দামান দেখরাম। ও আব্বা, আফজলে যদি বেশি সাতায়, আমার লগে নিমু কিনে। দেখছি তার দুলাভাইর লগে বালাও বনে, ইখানে বালাও থাকবো। না গো মাই, আমার আরুয়া ফুয়াগুতারে কেউর লগেউ দিরাম না। হে আমার বাড়িত থাকউক, আমারে এক সময় গাইল্লাইবো বকিবো, তার উপরেদি আমার রাগ মিটাই বেটি। আমার থাকউক গো, যততার পরেও আমার ফুয়া। আম্মা মরার বাদে আমিও তো তারারে ফালিয়া পুষিয়া বড় করছি আব্বা। আমার খুব খারাপ লাগে তারারে ছাড়িয়া থাকতে। কিতা করবায়? ফুরিন্তর বিয়ার বাদে আসল ঠিকানা অইলো তারার জামাইর বাড়ি। বাপর বাড়ির লাগি যত মায়া থাকউক, সবতা ভুলিয়া থাকতে অইবো। তাও শুকরিয়া, আমরা দুইও বইন সুখে শান্তিতে আছি। আমরা দুইজনর জামাই অকল তো বালা, অনেকের সংসারো তো অশান্তি লাগি থাকে। চুমকিয়ে ঠিকউ কইছে আব্বা, আমরা আসলেউ জামাইর বাড়ি খুব সুখে আছি। ইতা মা বাপর দোয়া বেটি, আল্লায় এখন তো আছে। আমার ফুরিন্তরে আমি বেকন্ট্রোলে ফালছি না, ইতা তুমাতানর গুণে মাইনষে ফালা। অইলে চুমকির জামাইর একটা সমস্যা, খালি আমার জামাইর লগে লাগইন। এর গো বড় আফা, তুমার জামাইও কম না। ই দুইও বেটার মাত মাতিয়া লাভ নাই গো মাই, আমি তো ডরাইরাম বেটি। যততার পরে আইছইন হউর বাড়ি, যে যাতা করউক্কা, তবে ঢঙ্গে ঢঙ্গে নি কুনু সময় হাছাউ লাগাই দেইন রং। না, আশা করি ইতা করতা নায়। আমারও বিশ্বাস আছে, তাইন ইতা করতা নায়। না করলেউ বালা গো মাই, বুঝছো নি? এরে, ও বেটি, তুমি কয়দিন থাকবায় তে? আব্বা, আশা তো করছিলাম ইবার বাক্কা দিন থাকমু। তাইন যতদিন থাকইন, তাইন যতদিন বালা লাগে, আমার কুনু সমস্যা নাই। তুই কতদিন থাকবে? তুমি যতদিন থাকবায়, আমি অতদিন রইমু। যতই হোক, বিদেশি বইন আইছে না আমার অতদিন পরে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আব্বা, তে এখন কও চাই, সুমিরে কিতা করতায়? মানে, আফা তো দামান তুকাইরা। এখন বিয়া শাদী কিতা করবো? ওই, ওই, ওগুতারে দিলাইলে গো মাই, এক পাপ থাকি মুক্ত অইলাম, বুঝছো নি? অখন কিতা করবায়, তে বালা দামান পাইলে দিলাইলাম, অখন জমানাও বালা নায় বেটি। দেখিয়ার, আমি মনে মনে দেখিয়ার, তুকাইয়ার আমি। দেখো। আফা কিন্তু দামান পাইছি শুনি না, আমিও দেখতাম। তুইও দেখ, তুমি মিলিয়া দেখি আমরা, অসুবিধা কিতা? আচ্ছা, ইটা বাদ দেও, তুমার বেটা কই গেলা তে? হারুয়া আর সোনা, দাদা, তাত খালি রাগ করে আর কি ওর। দুইজনেও আপনারা লাগি যায়। ভিতরে উতরাইলে চুলে, উতরাইলে গরই, সেই উতরানি পরে উতরাইলে। আমরার গ্রামটা কি সুন্দর দেখছো নি দুলাভাই? এই সুমি, ই বুড়া বেটা ইগু তোর লগে কিতা? এই, এই, কথা হোক, বুড়া না। তুমি বলতে পারো young, young man হটাই মিয়া। চাচা, তুমার লগে কুনু মাত নাই। এই সুমি, ই কে পরিচয় দে। ও তো মিজাজটা খারাপ করিল গাঁওবুড়ায় খুটানোর। এই, তুই পরিচয় দে, আমি তোর কিতা। এরে, তাইন আমার দুলাভাই, বিদেশ আছলা, দেশো আইছে। হ্যাঁ, I am বিদেশি, তুই এম বাংলাদেশি, তোরে আরবার তর্ক খরচ দেওয়ার লগে। ও হো হো হো, অত সময়ে বুঝলাম, দুলাভাই নে, লাগের না আপনারে দেখতে চাচার লাখান। তুমরা গাঁওর হকলটির মাথা খারাপ, বুঝছত নি? ইখান না লাগাইয়া কইলে না নি। আমি বালা আছি, হেদিন আইছি, তো সমস্যা নি? ও, বুঝছি, বুঝছি। সেটি যাইন কেনে? ইগু মনে হয় আপনার রূপ। তুই আমারে সেতাস কেনে? সেতাইলে তো সেতমু। এই, ইগুর লগে তোর সম্পর্ক কিতা? ইগুরে তো দেখতে একটা গাঞ্জুড়ি লাগে, মলা ফাটি। এ মানে? এ মানে, আমি মানে বুঝি লইছি। ইগুর লগ ছাড়ি গই লগে মলা ফাটি। ইগে দুনিয়া মলিলে হেঞ্জাবাদে মনে হয় করা পড়ুয়ায়। মুরব্বি, এই যে মলা, মলার মাঝে কত সাধনা আছে, তুমি জানো? হ্যাঁ? আমার সাধনাত আঘাত কইরো না, না করলাম। সুমি খালি তুমার দুলাভাই। নাইলে তুই কিতা করলে রে? নাইলে তো দুলাভাই পাও ধরি মাফ চাইছিলাম নে। ওরে আমার কাছে কারণ অইলা গিয়া রে, আপনে সুমির বইনের বড় দুলাভাই। আমরা একটা সমাধান করি দেই না। দূর হ সমাধান। আমি থাকতে তোর কার সমাধান? দুলাভাই, একটা সমাধান কইরা দেইন না কেনে দুলাভাই? হায় রে সুমি রে, হায় রে সুমি। দুলাভাই, একটা সমাধান করি আপনে দেওয়া লাগবো। নাইলে মতো গেছিল না। ও চাচা, এ জেরাটা দিলাও না নি আমারে। দেখো চাই, গুলামর গুলাম, খাইবার দের না কুন্তা না। এই খাড়া, আমি শেষ করি। খাইয়া দিলাম তোরে। আমি কিতা? চাচা। হায় রে হায়, এই। তুই, আমি চাচা নি? আরবার কো গুলামর গুলাম। আমি না ভুলি যাই নু। দুলাভাই। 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 দুলাভাই, দুলাভাই। ও চাচা, দিলাও না নে এক জেরা। ও, উল্লাইনি। আরবার কইলো আমি বুলে তার চাচা। তোর বাপ কো? আচ্ছা, সোনা ভাই, বাপ দিলাও, এক জেরাটা দিলাও। আইজ কিবা তোরে বাপ ভাই বালা করি ডাকাইলিতাম খানোর, খরাপ কুনানোর। আমি আর জেরা শেষ করি। কিতা খাইরা? যে চাচা না খাই, তোর কিতা অইলো? ও আড়ুয়া কিতা স্যার? ঘর থাকি তো হুনিয়ার অকল। এ অর্ধেক খাইছে বে, খাইয়া আমারে অউ দিল। অত ব্যবহার লইছে না। এই অর্ধেক আল্লাহ, দুলাভাই, আমি চাচার ইগু খাইছি না। অউ লো সাইড, আমি বুলে তার চাচা, এরে হুন। আমি কই তুই আখাড়া ফালাই দিবে, ওলা খাইবে, ওলা। ধর, ওলা খাইছে। অউ দে। ও চাচা, পড়ে না। পড়তো কিলা? থাকলে না পড়তো। আপনে অইলা ছোট লোক কেনে? এই হারামজাদা, সুন্দর করি মাত। বউত তোরে ইজ্জত দিছি। তুই ছোট অইয়া আমারে বউত বেইজ্জত করছস, খরাপ হানোর। তুমিও মুখ সামলাইয়া মাতো। তুই তুকারি করিও না, বুঝছো নি? তুমি অভদ্র ইখান তুমারে দেখিয়াউ বুঝছিলাম, বুঝছো? আর বুড়া বয়সো বিয়া দিছইন, কইন্যা যে এগু পাইছো, অখানউ তুমার কপাল। ও হুনো, লাঠির বাই সোটার মাত, কপাল দিয়া মানষে বেটিন পাইন না বে। কটাই মিয়ায় পাইছইন অন্তর দিয়া, ভালোবাসা দিয়া পাইছইন, বুঝছইন নি? তুমার ভালোবাসা ফিফড়ে উঠি গেছে। হুনো নু। শরীলো নায়, তুমার ভালোবাসা। ও আচ্ছা, আচ্ছা। বুঝছো? ফিফড়া উঠি গেছে। ওই, তুমার রিজেকও ফিফড়া উঠছে, ই বাড়ি থাকি। ই বাড়ি থাকি তোরে আইজকু কিলা বিদায় করি তুই বুঝলি? তুমি চিন্তা করো, তুমারে আজকের ভিতরে আমি কিলা বিদায় করি। ও চাচা, দুলাভাইর লগে কেনে মাইর কররায়? ও হুনো, আমি তার চাচা, হিগু তার বাপ অই যায়, সিধা যেমনে বক্সিং মারমু। এরে, হিগুর লগে বেটাগিরি দেখাইয়া লাভ নাই। যুদি সাহস থাকে, ব্যক্তিত্ব থাকে, বেটাগিরি থাকে, তে আমার লগে দেখা অইয়া। কিতা করবে? কিতা করমু? কিতা করবে? কিতা করমু? এই, কিতা করবে? এরে, এই, গাটা তুলে দিলাম। দেখ না, এই, আফজল। এই, পিটিলি কিতা, কিতা? ও, মারো, মারো, দিলাম। এই, ও বাবা, এই, কিতা, কিতা হলো? তুই কে? ও, বেয়াদব। আস্তে আস্তে বেয়াদব। খেয়াল করছিস না? আমার বুঝছি রে ভাই, পাগলামি শুরু করি দিলা। এখন ইতা কিতা হালত লাগাইছো? ই বাড়ি কিতা পাগলর কারখানা নি? আপনে পাগলর গেছে ফুড়ি বিয়া দিলাইছেন। এই, এগু, এগু একটা পাগল, বেন দামান, দামান, আমি বুঝলাম রে বা, আল্লাহ। আক্কেল আলী, তুমারে ছোট ভাইর লাখান মায়া করি, এরলাগি তুমার বেয়াদবি কিন্তু সহ্য করতাম নায়। আর তুমারেও কইরাম, তুমি কিন্তু সীমার বারা যাইরায়গি। আমি কিতা করলাম? আমার ভাই গর্জন লোক হেনে। বেয়াদব এগুরে বাড়িত জাগা দিছো, বুঝছো নি? মান ইজ্জত খাই ফালাই দে সিধা করাকে। ও হুনউক্কা আফা, আপনারার সামনে তাইন আমারে তুই তুকারি কররা, গালাগালি কররা, ইতা কেউ সহ্য করবো? তাইন একটা বেয়াদব। এ, চুপ করো কইলাম, একটা সাউন্ড দিবায় না। হুনো বা বড় দামান, হুনো রে বা হুরু দামান, তুমাতানরে কিন্তু আমার অউ অন্তর দি মায়া করি, অউ মায়া করি বিধায় তুমাতানরে দাওয়াত দিছি, ফুর্তি ফার্তি করমু আর কুন্তা নায়। কিন্তু তুমিতাইন অখন যে হালত লাগাইছো, আমার কিন্তু ইজ্জতর উপরেদি উঠি গেছো। জি অয় আব্বা, ইতা সব হুরু দুলাভাইর দোষ, তাইন একটু বেশি বুঝদার। এই ফেসি, তুই ফক্কা ফক্কি করবে না কইলাম। তাইন চাচা খারাপ, জানোস নি তুই? কিতা? হেই বুয়া, তুমরা মুখ বন্ধ করো। এরে হুনো, আমি দুইও দামান বেটারে কইরাম, তুমরার যুদি বাড়িত আমার ভালা লাগে না, এই মুহূর্তে আমার বাড়ি থাকি বারইয়া যাও। কিন্তু ইলা কুত্তা গাছ করিয়া আমার মান সম্মান মারিও না তুমরা। ঘটনা অইছে গিয়া, আসলে আমারও ভুল অই গেছে। এ বেচারা আমার হুরু ভাই, উচিত আছিল আমি তারে সুন্দর করি মাতাইতাম। আমিও একবারে উলিত পড়িয়া যেমন একবারে সাঙ্গ উঠি গেছি। আমার ভুল অইছে, আমারে মাফ করি দেউক্কা। আব্বা, আমারও ভুল অই গেছে। আসলে তাইন তো আমার বড় ভাইরা, বড় ভাইর মতো। আমিও তান লগে বেয়াদবি করিলিছি, আফার লগেও বেয়াদবি করছি। ভাইসাব, আপনে আমারে মাফ করি দিবা। ইটা মনো রাখইন না জানো। না, ইটা কুন্তা মনো রাখরাম না। ইটা খাইতা নি?